ในแคว้นล้านนาโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยเนี่ย ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้ครับ อย่างเจ้น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะ ก็คืออักขระล้านนานั่นนะครับ แต่สำเนียงก๋านอู้นั้นมันก็อย่างว่านะครับ มันก็ผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ บ่าเดี่ยวนี่มันผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นแล้วนะ มาบ่าเดี่ยวมันป๋ายๆ มันโฮะกั๋นไปหมดแล้วนะครับ อันภาษาล้านนาส่วนใหญ่แล้วมันก็เขียนเหมือนๆ กั๋นอยู่นะครับ แต่บางกำนะมันก็อย่างว่าเฮาไปหันมันเขียนแตกต่างกั๋นนะครับ เฮาจะไปฟั่งทึกทักเลยนะครับ ว่าตั๋วนั้นผิดตั๋วนั้นถูกนะครับ เพราะฉะนั้นเฮามาสะกดเขียนต๋ามหลักภาษาล้านนาก่อนนะครับ ลือนะครับ ลือ ถ้ามีเอกสารสำคัญสำคัญในโบราณนะ เก่าๆ ปะกะตืนใบลานปั๊บสานะ เฮาก็สามารถมาอ้างอิงได้นะครับ ว่าเปิ้นเขียนอี้อี้มานะครับ ก็ว่ากั๋นไปนะครับ วันนี้มันจะเถิงกำว่านะครับ เอามาวิเคราะห์กั๋นเลยนะ กำว่าจักมานะครับ จักมา จักมานะครับ เฮามาสะกดเขียนเลยนะครับ ต๋ามภาษาล้านนา จักนะครับ จัก จักมันก็ต้องใจ๊ไม้ซัดแล้วครับ สะกดด้วยตั๋วกะนะครับ จักมา หันก่อ จักมา อันนี้จักแล้วนะครับ สะกดต๋ามหลักภาษาล้านนาเนี่ยครับ ไม้อยู่ตังบน ตั๋วกะ ตั๋วสะกดอยู่ตังลุ่ม หันก่อ จักนั่นนะ อ่านว่าจักนะครับ จักมา มาก็ตั๋วมะ ไม้ก๋า หันก่อ หันก่อ อันนี้ก็มานะ มันก็ง่ายครับ ง่ายนะครับ แต่โบราณเปิ้นบอกว่าเปิ้นมีลูกเล่นของเปิ้นนะครับ เปิ้นจะเจียนไม้ซัดนี่มันเป๋นไม้กั๊ก หื้อมันแตนตั๋วกะตังลุ่มเนี่ย เปิ้นก็จะใส่ตั๋วนี้ตั๋วเดียวนะครับ มันอย่างเงี้ยนะ หันก่อ เปิ้นก็ เปิ้นจะเขียนตั๋วนี้ตั๋วเดียว เปิ้นเขียนเต้าอี้ เปิ้นก็อ่านว่าจักมา หันก่อ อันนี้คือไม้กั๊กนะครับ ไม้กั๊ก หันก่อ ไม้ซัดเนี่ยทำหน้าตี้เป๋นไม้กั๊กตวยนะครับ เพราะฉะนั้นก็เขียนแค่นี้ก็อ่านว่าจักแล้วนะ หันก่อ อ่านว่าจักนะ หันก่อ ในโบราณเปิ้นก็เขียน หันก่อ ก็ อันนี้มันมีเอกสารโบราณเปิ้นอ้างอิงอยู่นะครับ หันก่อ เปิ้นมีเอกสารโบราณอ้างอิงอยู่นะครับ ทีนี้มันรุ่นต่อมานะครับ โบราณรุ่นป๋ายๆ มา เปิ้นก็บอกว่า เอ๊ะ อันนี้มันก็ยังยาวอยู่นะครับ มันก็ยังยาว เปิ้นก็เขียน เปิ้นว่าเอามาเป๋นกำพิเศษเหีย หื้อมันผสมผสานกั๋นเหียนะครับ หื้อมันเป๋นกำพิเศษนะ เปิ้นก็เอาตั๋วมะเนี่ยมาซ้อนนะครับ ตั๋วลุ่มนี่นะครับ มันบ่ใจ้ซ้อนบาลีนะครับ แต่มันซ้อนแบบผสมนะครับ ผสมแบบจาวบ้านทั่วไปเนี่ย หันก่อ ไม้ซัดเนี่ยเปิ้นก็เอาไว้อย่างเก่านะครับ มันก็จะอ่านว่าจักนะครับ ไม้ก๋าเปิ้นก็เอาตวยมาอย่างอี้ หันก่อ ก็อ่านว่า จักมา หันก่อ อ่านตั๋วบนก็ว่าจัก ตั๋วล่างมันก็ตั๋วมะอยู่ลุ่ม มา จักมา หันก่อ อันนี้เป๋นกำพิเศษแล้วครับ จักมา หันก่อ ก็เขียนได้อยู่สองแบบอย่างอี้นะ หันก่อ ต้านจะเขียนแบบโบราณ เปิ้นนิยมกั๋นก็เขียนอย่างอี้นะ หันก่อ จักนี่เปิ้นบ่มีใส่ไม้กะนะ หันก่อ ก็จักมานะ อันรุ่นหลังเปิ้นเอามาผสมผสานกั๋นเนี่ยก็จักมาเป๋นตั๋วพิเศษอย่างอี้นะ หันก่อ ก็เขียนได้อยู่สองแบบนี่นะ มันก็บ่ยากนะครับ มันจะยากต๋อนอย่างนึ่งนะ ก็คืออันเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันนะ ว่าอันภาษาล้านนาเปิ้นอ่านอี้เขียนอี้นะ มันก็จะแอบอัน มันยากนะ เพราะว่ามัน คนตี้เฮียนอ่านออกเขียนได้ภาษาล้านนามันมีน้อยนะครับ คนทั่วไปเปิ้นบ่เฮียนมาภาษาล้านนาก็อ่านบ่ได้นะครับ เฮาจะต้องใจ๊ เอาภาษาอื่นๆ นะครับ มาเทียบเคียง หรือเปิ้นฮ้องว่าปริวรรตนะครับ เป๋นภาษาล้านนาของเฮานะครับ อันภาษาใก้เคียงตี้สุดกับภาษาล้านนาของเฮาเนี่ยมันภาษาไตนะครับ ภาษาไตเนี่ยก็คือมันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ยนะครับ ผมเองผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะ ก๋านตี้จะเอาภาษาไทยเนี่ยมาปริวรรตเขียนเป๋นภาษาล้านนานั่นน่ะ ก็กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ ก็คือแบบตี้นึ่งเปิ้นเอาไว้เขียนบันทึกในหลักศิลาจารึกเอกสารสำคัญๆ ในโบราณนะครับ เปิ้นจะ เอาภาษาไทยมาเทียบทุกอักษร ทุกไม้ ทุกเครื่องหมายนะครับ อย่างเอี้ยมันยุ่งยากนะครับ เฮาบ่อู้เถิงแล้วนะครับ แบบตี้นึ่งเฮาบ่ได้ใจ๊นะครับ เอาแบบตี้สองเลยนะครับ แบบตี้สองนี่เปิ้นบอกว่านะครับ คือเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู้นนะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทย ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋น หรือว่ามันบ่เหมือนกั๋นนั่นแหละ ของไทยล้านนาน่ะ ก็สามารถบูรณะกำศัพท์มันเป๋นไทยๆ ได้นะครับ หน้าต๋ามันออกแบบไทยๆ แต่เวลาอ่านท่านต้องนึกเสียว่าไอ้อักษรเหล่านั้นเป๋นอักขระล้านนานะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ อย่างเอี้ยตั๋วนี้หันก่อ ท่านหันว่าเป๋นตั๋วจอจานนะครับ เวลาอ่านแบบสองนั่นน่ะ ท่านต้องนึกเถิงว่า อันนี้คือตั๋วจ๊ะนะครับ หันก่อ อย่างเอี้ย คนทั่วไปมันบ่อ่านได้ คนทั่วไปต้องมาอ่านแบบตี้สามนะ แล้วค่อยอู้กั๋นนะ เอาแบบตี้สองก่อนนะครับ เอาตั๋วจอจานนะครับ มาเทียบเป๋นตั๋วจ๊ะเนี่ย อันนี้ไม้ซัดนะครับ ไม้ซัดนะ ไม้ซัดมันก็ไม้ซัดแล้วนะครับ มันแทนไม้กั๊กโตย มันก็แสดงว่ามีตั๋วกะอยู่ตังลุ่มนี่หันก่อ ก็บูรณะกำศัพท์หื้อมันเป๋นไอ้เต็มยศเนี่ย ก็คืออย่างอี้นะครับ อันนี้มันอ่านว่าจักนะครับ บ่ใจ้ว่าจักนะ คนไทยเปิ้นอ่านว่าจักนะ หันก่อ ต้องอ่านว่าจัก มันตั๋วจ๊ะครับ ไม้กั๊กนะครับ อันตั๋วกะ หันก่อ อ่านว่าจักนะ อ่านออกเสียงจัตวานะ คนไทยมาจวดเจตมาอ่านเสียงจัก มันเสียงเอกนะครับ มันบ่ได้นะครับ บ่ได้ ต้องหื้อเป๋นคนตี้เฮียนฮู้ภาษาล้านนามา อ่านว่าจักนะครับ จักมา มานี่บ่มีปัญหานะครับ เพราะว่ามันเสียงสามัญนะครับ ตั๋วมะกับมอม้านะครับ ไม้ก๋าสระอา ได้แล้ว จักมานะครับ ได้แล้วนะ อันตั๋วตี้สองเหรอ อันนี้มันเป๋นตั๋วพิเศษอะ จักมานะครับ จักมาก็เทียบมาตั๋วจ๊ะไม้กั๊กนะครับ มา ก็ไม้กั๊กนี่เป๋นตั๋วกะ แทนตั๋วกะเลยนะ มาก็มาจากหางมะเลย ตั๋วมะมันกับตั๋วมอม้านี่แหละ กับไม้ก๋า หันก่อ ได้เลย หันก่อ อ่านว่าจักมา จักมา หันก่อ ก็คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปจะต้องไปอ่านในแบบตี้สามปู้นนะครับ ก็หลักก๋านเปิ้นมีอยู่ว่านะครับ หลักก๋านแบบตี้สามนั่นน่ะ เปิ้นบอกหื้อฟังเอาเสียงภาษาล้านนาตังบนมา เปิ้นเปล่งเสียงออกมาน่ะ หรืออู้ออกมาจาใดน่ะ ก็เอาภาษาไทยเขียน สะกดเขียนไปอย่างนั้น บ่ผ่อหื้อเลย หลับต๋านะ หลับต๋า หลับต๋าเลยนะครับ จักมา เอาภาษาไทยเขียนเลยนะครับ อันนี้มันว่าจาใดเนี่ย อันนี้มันอ่านว่าจักนะครับ ภาษาไทยเปิ้นอ่านว่าจักนะ ก็ยื้อมันจักได้เลยนะครับ อ้าว ก็ใส่ไม้จัตวาบ่นี่ก็ เนี่ย จัก หันก่อ ก็มันอย่างว่ามันจะผิด ภาษาไทยเปิ้นอาจจะบ่มีนะ จักนี่อย่างอี้นะ ก็เฮาเป๋นภาษาปริวรรตหรอกครับ มา เฮาก็บ่ฮู้จั้งว่าใดแล้วก็ เฮาก็ปริวรรตหื้อมันได้ต๋ามเสียงภาษาล้านนานะครับ จักนะครับ อันนี้จักแล้วนะครับ อันเป๋นภาษาปริวรรตแบบตี้สามนะครับ จะไปหื้อกึ๊ดว่าอันหลักก๋านของภาษาไทยอย่างอู้นอย่างอี้นะครับ เฮาบ่อู้เถิงละ หลักก๋านของภาษาไทย อันนี้เฮาเอาปริวรรตได้ หื้อได้ต๋ามเสียงภาษาล้านนานะครับ มา มานี่มันมีปัญหานะครับ จักมาเนี่ย หันก่อ อันมานี่มันมีปัญหา มา อันนี้ก็มาแล้วนะครับ อันตั๋วตี้สอง จักมา อันนี้มันจัก หันก่อ เสียงเอก หันก่อ เสียงเอกก็ใส่ไม้จัตวาบ่น่ะ จัก หันก่อ อันนี้มันจักแล้ว หันก่อ จักมา จักมา ได้แล้ว หันก่อ จักมา จักมา หันก่อ อันแบบตี้สองนี่ต้องเป๋นคนตี้เฮียนภาษาล้านนามาอ่านนะครับ อันนี้ตั๋วจ๊ะนะครับ ไม้ซัด ไม้กั๊ก ตั๋วกะนะครับ ตั๋วมะ หันก่อ ก็อ่านว่าจักมานะครับ อันตั๋วตี้สองก็อ่านว่าจักมา หันก่อ บ่ใจ้ว่าอ่านว่าจักมานะครับ โคมือคนทั่วไปมาอ่านนะครับ อันภาษาล้านนาเก๊าเหง้าเปิ้นก็เขียนได้อยู่สองแบบนี่นะ ต๋ามตี้ผมวิเคราะห์หื้อต๋ามเบื้องต้นนะครับ หันก่อ เปิ้นก็ตี้มา เปิ้นตี้ไปตี้มาเปิ้นก็เป๋นอย่างอี้นะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ